আয়। হেরান অই গেছি, একটু জিরাইলাই। আহ, বয়স অই গেছে, শরীরটা ফাত্তরর লাখান শক্ত অই গেছে, কিন্তু জুশ তো কমছে না। আমি যখন ডালিমছড়া ক্যাম্পর দায়িত্বে আছলাম, আহ, আমার ডরে বাঘে মইষে এক লগে পানি খাইতো। কেনে খাইতো? কারণ আমি সাবেক পাকিস্তান পিরিয়ডর আনসার কমান্ডার। হ্যাঁ, আমার লগে ফাইজলামি চলে না। ও কমান্ডার সাব, অউ যে তুমি চিল্লাইরা, কার লগে চিল্লাইরা? মাইনষে তো কইবো, কাইলকুর বাই ভাত খাইয়া মনে অয় মাথার সমস্যা অইছে। হেলেনা বেগম, তুমি কার লগে মাতরায়, বুঝরায় নি? আমি পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার মদরিছ আলী। এক গুলি অউ সময় 18গু পাঞ্জাবি মারছিলাম। বিয়ান্তু বালা একটু পেরেড কররাম। যদি পেরেড না করি, তে রক্ত চলাচল অইতো নায়, বুঝছো নি? আর আমার ফুয়া দন কই, হ্যাঁ, অউ যে ডিজের বাচ্চা ডিজে। ডাকো তারে, ডাকো, আইজ তারে দিয়া কুচকাওয়াজ করাই। তুমার ফুয়া তো কাইলকে আস্তা রাইত কিতা কিতা মিক্সিং করছে। অখন তো নাক ডাকাইয়া ঘুমার। হুনো, তারে ডাকিয়া কুনু লাভ নাই। কিতা মিক্সিং করছে? চা চিনি মিক্সিং করছে নি? হুনো, আমি কমান্ডার থাকতে আমার ঘরো ইতা চলতো না। ডাকো তারে। তারে ডাকিয়া লাভ নাই। এ ঘুমাক। Oh yeah! Good morning, Dad. Good morning, Mom. ও, আইজকুর বিটটা হুনছো নি? বুম বুম চিকা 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 boom boom, one two three four, boom boom চিকা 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 বুম বুম। ও মম। ও ফুরুত রে, ও হারামজাদার ফুয়া, কানো কিতা লাগাইছস, কুত্তার লত বত, হে? আরি ফালাইরে কেনে বান্দরর লাখান? ওরে আব্বা, my dad, কানো একটা হেডফোন, হেডফোন। আর আমি নায় নি ফালাইরাম না। আমি যেটা দিরাম, ইটা dance move, dance move. আর আমি তো অইছি ই এলাকার number one DJ, মানে অইছে ডিজে ফুরুত, ডিজে ফুরুত। ওরে ফুরুত আলী রে, ডিজে নায় আমার, আমড়া তুমি, বুঝছো নি? আমি অইলাম সাবেক আনসার কমান্ডার, আমার ফুয়া হয় পুলিশ অইবো নায় বিডিআর অইবো। ই আত ফাও নাচাইয়া ইতা কিতা করে, মিউজিক বন্ধ করিলা, আনিলে লাঠি দি বাড়ি মারি তোর মাথা দুই ভাগ করি ফালাই দিমু। ও আব্বা, তুমি রে বা হইও 90 দশকো পড়ি রইছো। এরে, ইটা অইছে ডিজিটাল যুগ বা, তুমার পেরেড মারিয়া নায় নি বাট যুক্ত নায়। আমরার লগে আয় রে, আমি নায় নি ডিজে ফুরুত, ডিজে ডান্স করিয়া স্টেজ কাপাইমু, খালি নায় নি ডলার আর ডলার, ডলার আর ডলার কামাইমু, বুঝছো নি? ও বেটা ফুরুত, তুমার বাপর লগে ইলা মাতিও না। তুমার বাপ যুদি একবার বিগড়ইন না নি, তে আস্তা গাঁওর মানষরে দৌড়াইবা, ইখান তো বালা করি জানো। দৌড়ানি তো দিলাইছলাম। এই, এই গুলাম বাচ্চা, ওটা কান তাকিন কুল, কুলিয়া তইয়া, সুজা অইয়া খাড়া, অ্যাটেনশন। দেখো খাড়াইছে কিলা, তেড়া অইয়া খাড়াইছে। এই তুই কমান্ডারর ফুয়া, সিনা টানাইয়া খাড়াইতে, বুঝছস নি? আমার ঘরো ইতা ডিস্কো ফিস্কো ইতা চলতো না, বুঝছো নি? ডিজেগিরি যা, আত মুখ ধইয়া, দা এখান লইয়া গিয়া বন পরিষ্কার কর, বুঝছস নি? কুচকাওয়াজ করা লাগবো। যাবে, যাবো গিয়া। ইটা জঙ্গল সাফ করা লাগবো। আমার ডিজে আতর ইজ্জত শেষ। ও আল্লাহ, জন্ম যখন দিলায় রে বা, তে এখানে আনসার কমান্ডারর ঘরো দিলায়, এ? তুমি ডিজে অইতায় না। তুমি এই স্থানে কর্মচারী খেতর কাম লইতায়, করো না। আর পারলাম না। আমি ডিজে মানুষ, আমার হাত দিয়া আর কিতা করতাম বা শুনা? আব্বা, তাইন সাবেক আনসার কমান্ডার, তাইন তান কমান্ডারগিরি আমারে দিয়া করাইলাইন। ও মাই গড, না, না, কামো লাগি যাই, কুনবায় আইয়া আবার হইজতো উঠি আবার পেরেড মারাত লাগাই দিবা। কাম নাই, কাটি উলাই, আবার সারি গানটা। মাছ, তরকারি, লবণ। হায় রে হায়, লবণ। লবণ আগে মানষে এমনু কইলে দিছে এক মুঠ। অখন লবণর যে দাম অইছে, ইলা যুদি খরচপাতির দাম বাড়াইতে তো মানুষ না খাইয়া মরতে অইবো। এ শাবানা, শাবানা, এ শাবানা। কিতা অইছে? ই ডাকরায় কেনে? বাবা রে বাবা, বুঝা যার সকালবেলা বাড়ির মাঝে চুর পড়ছে আইয়া। হায় রে হায়, চুর পড়ছে না কিতা পড়ছে দেখো। চুর তো অইলো আমার ঘরর ভিতরে। কাইল যে আমি আধা কেজি সয়াবিন তেল আনলাম, ই সয়াবিন তেল কিতা করছো? না সয়াবিন তেল দি ফাও ধইলিছো? এরে, ইতা কিপটামি বাদ দেও চাইন। বড় ফুড়ি যে বুশরা, তাইর বিয়ার বয়স অইগেছে, তাইর বিয়ার চিন্তা না কইরা তুমি তেল লইয়া মাতরায় নানি? তুমার কিতা শরম করে নানি? বিয়ার চিন্তা তো আমার আছে। এরে হুনো, আমি ভাবরাম আমার বন্ধু যে কমান্ডার মদরিছ আলী, তার ফুয়া অইলো ডিজে, বুঝছো নি? ঘরর কান্দাত দামান আছে, বুঝছো নি? তেলর পয়সাও বাঁচলো, আর দাওয়াত দিতেও সুবিধা, বুঝছো নি? কিতা কইলায়? ও ফুরুত আলী অগু আস্তা রাইত চিল্লাপাল্লা করে, আর কানর মাঝে কিতা একটা জানি লাগাইয়া রাখে। ইগু তো আস্তা একটা পাগল। কমান্ডারর ফুয়া অইছে তো কিতা অইছে? আস্তা একটা বিয়াক্কল। আমার কত সুন্দর ফুড়ি, পরি লাখান। অগুটান বিয়া দিতাম, সম্ভব নায়। খালি কইলেউ অইবো নি, কত স্মার্ট দামান। তালা খালি। আম্মা, জানো নে? কিতা জানতাম বেটি? আজকে বিয়ানে কমান্ডার চাচায় ফুরুত ভাইরে দিয়া জোর করিয়া পেরেড করাইছইন কমান্ডার চাচায়। লেফট রাইট করতে গিয়া ড্রেনের মাঝে পড়ি গেছইন। আহারে, বেচারা। বেচারারে দেখলে গো আম্মা মায়া লাগে জানো নি, হে? সারাদিন ডিজে বক্স একটা লইয়া ঘুরাঘুরি, ঘুরাঘুরি করে। আর চাচায় দেখিয়া লাঠি লইয়া দৌড়ায়। ও বেটি বুশরা, আছরে কেনে রে মাই? এরে, ফুরুত ফুয়াটা খারাপ নায়, কমান্ডারর ফুয়া, বুঝছো নি? জাগা জমিনও কমতি নায়, একটু মাথার মাঝে সমস্যা, বিয়া দিলাইলে না, ইতা ঠিক অইযিবো। আব্বা, ইতা কিতা কও? আমি কিতা কুনু পাগলর লগে ঘর করমু নি? এর মাঝে চাচায় সব সময় কইন, "আমি আনসার কমান্ডার।" ইতা হুনিয়াও তো আমার তা ফুটি যায়, আমি কুনু সংসার করমু কিলা? হুনছো তো, আমার ফুড়ি রাজি নায়। তুমি কমান্ডারর লগে সম্পর্ক রাখতে গিয়া আমার ফুড়ির জীবন নষ্ট কইরো না। ফুরুতে যেবলা নানি ডিজে নাচ নাচে, ইয়ে, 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 ইয়ে করি, আমার তারে দেখলে মনে অয় তার মাঝে জিন পরি আসর করছে। হায় রে হায়, তুমরা কেনে বুঝো না? ডিজে বিজে তো অইলো গিয়া এই সময়কুর নানি একটা স্মার্টনেসর বিষয় আছে, বুঝছো নি? ইতা বুঝার দরকার আছে। এরে, ও শাবানা, এক ফুটা চা খাবাও না কেনে? আমারে চিনি কমাইয়া দিও, চিনির খুব দাম। আব্বা, তুমি তুমার চিনি বাঁচাও, আর ফুরুতে নানি, হে তার ডিজে বিট বাজাইয়া নাচানাচি করো। এক করে। বুঝলাম না। দেও, ফুটা চা দাও। যাইরাম, আমিও তুমারে চা দিরাম। এরে, চিনি কমাইয়া দিও। হিসাবে বাদশা, বেহিসাবে ফকির। হিসাব করি থাকতায়। ওই, যে মাতো আছলাম, লবণর যে দাম, হায় রে হায়। 48 টেকা কেজি বুলে লবণর। এর বাদে কিতা লইছি? তেল। তেল। ওই, এই, ও চেক, চেক, বুঝছস নি, আমিনুল, রমজান, এই জিনিস তো একদম বেস্ট, বেস্ট অইলেও নায়নি। এমন একটা বিষয়, মনো কর আইজ রাইত যে সময় স্পিকার লাগাইয়া ছাড়মু রে ভাই, বড় স্পিকার, একদম গ্রামর মানুষ পাগল অইয়া মনো করবো ভূমিকম্প অইছে, ও। ও ফুরুত ভাই, আপনার কারবার তো বালা না। আপনে অইলা ই ডালিম ছড়ার কিং, কিন্তু ভাই, একটা সমস্যা অইগেছে। কিতা কইলে? সমস্যা? হেই বেটা, আমারে না জিকাইয়া ই গাঁওর মাঝে সমস্যা করতো কার সাহস আছে? সাহস তো আমরার নাই ভাই, কিন্তু আপনার বাপর আছে। কমন্ডা চাচায় আমরারে রাস্তাত পাইলে খাড়া কইরা কইন, "এ ছুকরা ফুয়াইন, সেলুট দেও।" আমরারে ভাই যে শরম করে। আব্বার কথা আর মাতিস না রে বা। আব্বা বুড়ো অইগেছইন, কিন্তু তানর মেজাজ এখনো অউ পাকিস্তান পিরিয়ডর রইগেছে, বুঝছস নি? আব্বার ডরে আমি এখনো ঘরর নিজর রুমর ভিতরে নায়নি, সাউন্ড দিয়া গান হুনতাম পারি না। ও ভাই, একটা কাম করা যায় না নি? সামনর শুক্রবারে মতি মিয়ার ফুয়ার আকিকা, অখানো যুদি নানি একটা বড় ডিজে পার্টির আয়োজন করি, তে আপনার নাম নানি চাইরোবায়দি ছড়াই যিবো। কিন্তু মতি মিয়া তো আবার খুব কড়া মানুষ। আহা, তুমরা মতি মিয়া লইয়া চিন্তা করিও না। এরে, আমার মাথাত একটা প্ল্যান আইছে, কিন্তু টেকা পয়সা তো দরকার। নতুন সাউন্ড সিস্টেমর স্পিকার কিনতে অইবো। টেকা তো ভাই ম্যানেজ অইবো। আপনার বাপর পুরানা মেডেল ওটা পরাইলে তো অয়, আমরা বেচিলিমুনে। কিতা কইলে? আব্বার মেডেল? ও হারামির বাইচ্চা রে, তুই জানোস নি আব্বার মেডেলর কথা জিকাইলে আব্বায় আমারে কিতা কইন? আমি পাকিস্তান পিরিয়ডর আনসার কমান্ডার, বুঝছস নি? কইন ই মেডেল আমার জান, ই মেডেলো আমি আত দিলে নায়, আমারে জিত্তা কবর দিলাইবা। এক কাম করো, ইতা বুদ্ধি কেউ আমারে দিও না। চুপ আমিনুল, তুই দেখরে না নি? ফুরুত ভাইয়ে তান বাপরে যমর লাখান ডরাইন। তোরে আমি কইছি না নি, ইলা অইতো নায়। অইছে, তুমরা এক কাম করো, গাঁওর ঘরে ঘরে গিয়া নায় নি, চাউল, ডাইল, টেকা তুলো। কইবায়, ফুরুত ভাই সাংস্কৃতিক অনুষ্ঠান করতা, সাহায্য করউক্কা। ইখান তো বুদ্ধি বালা, কিন্তু কটাই মিয়ার বাড়িত গেলে তাইন লাঠি দি দৌড়াইয়া দিবা, 1 টেকাও দিতা নায়। হুনো, কটাই চাচার ইখান আমি দেখমু। তুমরা কাম শুরু করো, আমি যাইরাম। আব্বায় মনো কয় পেরেড করাইবার লাগি তুকাইরা। আমার ডিজে লাইফটাও একবারে তেজপাতা। ঠিক আছে, তুমরা কাম শুরু করো। ও চেক চেক, ও পাইপা, ও পাপা, ও লালা। দেখ রে আমনু, ফুরুত অইলো একটা বলদ, তারে দি কাম করাইয়া আমরা মতি মিয়ার গেছ তনে টেকা লইমু, আর সব দুষ যাইবো তার। ঠিক কইছো। আচ্ছা, ওবায় দিয়া আটো, দেখি কিতা করা যায়। আও। আমি ইতা দেখিয়া কিতা করতাম? আমার ইতা দেখিয়া লাভ নাই, আর ইতা পাগল ছাগলর মাত হুনারও আমার কুনু ইচ্ছা নাই। আব্বায় তো পাগল অই গেছইন তোরে বিয়া দেওয়ার লাগি, তোর লাগি তো কুন্তা করতাও পারে না। ও আফা, দেখছস নি ফুরুত ভাইর কারবার? আজকে চাচায়ে তিনবার পেরেড মারাইছইন, আমার দেখিয়া যে মায়া লাগছে। তোমার মায়া লাগতে পারে, আমার মায়া লাগে না। এক কাম করো, তুমি গিয়া নানি মাথাত পানি ঢালিয়া দিয়াও। ইতা পাগল ছাগলর মাত আমার হুনার ইচ্ছা নাই। তোমার কপালে যে গো সোনা কিতা আছে, আব্বা তো পাগল অই গেছইন তোমারে বিয়া দেওয়ার লাগি। Oh, my beautiful queen বুশরা। এরে, ই রইদর মাঝে কাপড় কছিয়া নিজর স্কিনটারে নষ্ট করায় কেনে? ইতা তো তুমার কাম নায় সোনা, ইতা তো তুমরা কামলা বেটির কাম। ইয়াল্লা, চউখো ইটা কিতা চশমা লাগাইছইন? দিন লাগে না রাইত লাগের ভাই? আরে, ইটা অইলো স্টাইল, বুঝছো না নি? শহরর বড় বড় ডিজেরা ইতা লাগাইন। আর বুশরা, তুমার লাগি না নি একটা ডিজে গান মিক্সিং করছি, হুনবায় নি? ফুরুত ভাই, মেজাজটা খারাপ করিও না, যাওগি ইন থাকি হরিয়া। আব্বায় যুদি দেখইন, তুমার চশমা আর তুমার স্পিকার নানি অউ পানিত চুবাইবা। যাও, বাপর লগে গিয়া পেরেড মারো। আহা, কিতা যে মাতো। আব্বার ডরে আর ইলান কয়দিন থাকমু? আমি একটা চিন্তা করছি, বুঝছো নি? তুমারে লইয়া ঢাকা শহর যাইমু, গিয়া নায় নি বড় বড় ডিজে পার্টিত আমি গান বাজাইমু, আর তুমি ডান্স করবায়। মানষে কইবা, "ডিজে দামান and his lady." কছে কিলা লাগবো? ফুরুত ভাই, তুমি কিতা পাগল নি যে আমি ঢাকা শহরো তুমার লগে গিয়া ড্যান্স করতাম? তুমার কিতা শরম লজ্জা নাই নি তুমি যেতা মাতরায়? আর তুমি আমারে বিয়া করতায় কুন সাহসে? তুমার তো কাম কাজ কিচ্ছু নাই, বাপর গাইল খাইয়া তুমার দিন রাইত পার অয়। বুশরা, কাম নাই মানে? ইয়ে রে, আমি অইলাম ইন্টারন্যাশনাল ডিজে। আমি কে জানো নি? পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডারর ফুয়া। আমার দাপট কিন্তু পুরা গাঁওত। দাপট তো দেখরাম। এরে, চাচায় যখন তুমার লাঠি লইয়া দৌড়াইন, ই সময় তুমার ডিজেগিরি কই যায়, আর তুমার দাপটর মাত ইতা কই যায়? ইয়ে, ইটা অইলো আমার আব্বার লগে আমার ওয়ার্ম আপ, বুঝছো নি? বুশরা, তুমি খালি একবার ইয়েস কও, দেখবায়, তুমরার জানালা বায় আমি এমন মিউজিক বাজাইছি নানি, মিউজিক হুনিয়া নানি তুমার আব্বা পর্যন্ত গিয়া একবারে নাচ শুরু করবা। থামো ভাই, তুমার মিউজিক তুমার কাছে রাখো। আমার আব্বায় যুদি তুমার মিউজিকর লগে নাচইন, আমার কুনু সমস্যা নাই। তবে আমার মায় যুদি ঝাড়ু লইয়া বারইন নানি, তে তুমার ডিজের গানর হিপ হিপ ইতা বালা করি বার করিলিবা। এ না, আর বাড়িত আয়। ইনো থাকিয়া সময় নষ্ট করিয়া লাভ নাই। কাপড় এগুলো আমি বাথরুমো গিয়া ধুই। এরে, ও বুশরা। বুশরা। দূরে বাবা। এরে। পাগল ছাগল। পাগল ছাগল পাবনাত থাকতো। ও বুশরা, নতুন বিটটা হুনিয়া যাও। এরে, ও বুশরা। এ, ফুরুত। ও আল্লাহ, ও আল্লাহ, আমার বাপ আনসার কমান্ডারে ডাক দিলে এই জন্য। কই, কই দিতা? এ, ফুরুত। বাবা মদরিছ ভাই, কটাই ভাইয়ে বিচার লইয়া আইলা। তুমার ফুয়ায় গেরামর মধ্যে খুব সাউন্ড দিয়া সারা রাইত গাইন বাজনা করে, ইগু ঠিক নি? মতি ভাই, আপনে জানইন, আপনে কার লগে কিতা মাতরা? আমি অইলাম সাবেক আনসার কমান্ডার মদরিছ আলী, পাকিস্তান পিরিয়ড থাকি আনসারগিরি করি আইরাম। আমার ফুয়া অইলো ডিজে ফুরুত, হে ডিজে গান বাজায়, ইগু একটা ডিজিটাল আর্ট, ইনো সমস্যা কিতা? সমস্যা নাই নি বা, mister answer commander Modris আলী। তুমার ফুয়ায় যে রাইত, একবারে গভীর রাইত যে সময় এই ডিজে গান বাজায় স্পিকার ছাড়িয়া, ইগুর আওয়াজে আমার ঘরর টিনে উনে কাঁপে। কাইল রাইত আমার হুরু ফুড়ি কাঁপিয়া উঠিয়া পালং থাকি পড়ি গেছে সিধা। ইটা তো তুমি কইরায় ডিজিটাল আর্ট, ইগু আর্ট নায়, ইগু অইলো একটা অত্যাচার। কও চাই ইগু অত্যাচার নায় নি? কটাই ভাই, মুখ সামলাইয়া মাতো। আমার ফুয়া অইলো আর্টিস্ট। হুনছি শহর থাকিন বড় বড় ডিজে অকলে তারে সম্মান করে, তারে বালা পায়। আর আপনার যুদি টিনে লড়ে চড়ে, তে তো বাঙ্গারিঙ্গা টিন। ইতা ঠিক করাও না কেনে? ইনো আমার ফুয়ার গান বন্ধ করো কেনে? দেখলা নি মতি ভাই, তার গেছে তার ফুয়ার বিচার দিলে আরো দম খায়। এখন আপনে কউক্কা, আপনে গাইল হুনতা না বিচার করতা? মদরিছ ভাই, তুমি থামো। এ ফুরুত আলী, তুই ইতা গাঁওত কিতা আরম্ভ করছস? তোর যন্ত্রণায় সারা রাইত মানুষ ঘুমাইতো পারে না, হ্যাঁ? চাচাজি, ইতা তো কটাই চাচায় মিছা মাত মাতরা। আমি তো খালি বেস চেক করছি, এই নতুন একটা বিট বানাইছি। বাজানি মাত্র নানি, মন মিজাজ একেবারে বালা অইযায়। কটাই চাচা তো কিপটা মানুষ, তাইন কারেন্ট বাঁচাইতা করি লাইট নিবাইয়া ঘুমাইন, আর মিউজিক চালিয়া হারলে তান ডর করে। কিতা? কিতা কইলে? এই পাগল, কিতা কইলে আমারে? আমি কিপটা নানি? এরে হুনো মতি ভাই, আমার কথা অইলো গিয়া, হে যুদি অউ গেরামো গান বন্ধ করে, তে আমার ফুড়ি তার গেছে বিয়া দিমু, নাইলে অন্য জাগাত বিয়া দিমু। আমি গেরামো শান্তি চাই, অউ তারে জিকাইলাও। কিতা কইলা কটাই ভাই? তুমি অইন্য জাগাত তুমার ফুড়িরে বিয়া দিবায়, এর মানে কিতা? হ্যাঁ, আমি পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার, তার ফুয়া ফুরুত আলীরে তুমার ফুড়িয়ে রিজেক্ট করবো, হ্যাঁ? আর আমি অগু মানিয়া নিমুগি? মতি ভাই, আমি তুমার গেছে বিচার দিলাম, বুঝছো নি? তুমি অউ বিচারটা করবা, মদরিছর রক্ত কিন্তু এখনো গরম রইছে। এ আমি দেখরে রে, বাপ বেটায় মিলিয়া সালিশটারেও ডিজে পার্টি বানাইলিছো। ঠিক আছে, গন্ডগোল থামাও। আমার রায় অইলো, ফুরুতে রাইত 10টার পরে কুনু বক্স বাজাইতো পারতো না। আর মদরিছ ভাই, ফুয়ারে একটু শাসন করো, খালি কমেন্টারি করলে অইতো না। এ তো সারা রাইত খালি গান বাজনা করে, ইগু ঠিক না রে ভাই। ঠিক আছে, আদেশ যখন দিছইন, কমান্ডাররও তো মান রাখা লাগে। ফুরুত আলী। জি আব্বা। সুজা অইয়া খাড়াও। খাড়াইছি আব্বা। তুমারে যুদি রাইতকু আর তুমার স্পিকারর আওয়াজ আমি হুনি, তে তুমারে সুজা কোয়ার্টারো ফাটাই দিমু। কিন্তু আব্বা, বিটটা যে অসম্পূর্ণ রইগেলো। আইছে রে আমার বিটআলা। এই মুরগির বিট খাইয়া আমার সাথে। আরে দাদা, এই লোক কিরে? মতি ভাই, সবতা বাদ অইলা, বর্তমানে ডিজিটাল যুগ অইতে অইলে একটু ডিজিটাল অওয়া লাগে। যেমন ধরুক্কা, আমি সাবেক আনসার কমান্ডার, পাকিস্তান পিরিয়ডর। আমার ফুয়া একটু ডিজে, স্মার্ট, শহরো লেখাপড়া করের, এর বাদে স্মার্টলি থাকতো চার, ইতা দেখিয়া কিছু মানষর হিংসা করে। আচ্ছা, যাই হোক, আমি আপনার কথার উপরে আমার ফুয়ারে আলটিমেটাম দিলাম, যুদিন আমার ফুয়া আলটিমেটাম মানইন না, আমার কথা হুনইন না, তে বুঝরা তো, আমি ডিপার্টমেন্টালে তানে শাস্তি দিমু, বুঝছো নি? একবারে প্যারেড করাইতে করাইতে তার লাইফ নষ্ট করি ফালাই। বুঝছস নি রমজান, চাচার বিচারে আব্বায় আমার বড় বড় সকল স্পিকার নিয়া ঘরর মাঝে একবারে তালা মারিয়া থই দিছইন। ডিজে ফুরুতর ক্যারিয়ার মনে হয় অনউ শেষ অইগেছে। ও ফুরুত ভাই, চাচার কাম অইলো কমান্ডারি করা। এখন কথা অইলো, তাইন তান কমান্ডারি দেখাইরা, কিন্তু গাঁওর মানষে কিতা ডিজে দামান্দর গান হুনতো না নি? ঠিক কইছইন রমজান ভাই। ফুরুত ভাই, আমরা খুব বড় একটা প্ল্যান করছি। মতি চাচার বিচার তো মানষর লাগি, নিজর লাগি নি। মতি চাচার বড় ফুয়া লন্ডন থাকি আইবো কালকু। তাইনর বাড়ি ঠিক পিছেউ বাগান। তো কিতা অইবো? বাগান অইলে কিতা অইবো? আব্বায় হুনলে তো আমারে জিন্দা কবর দিবা। আরে ভাই, বুঝো না কেনে? ই বাগানো যুদি আমরা গোপন একটা নাইট শো করি, তে মতি চাচার ফুয়া খুশি অইয়া আমরারে পাউন্ড দিবো। আর ইখানো যুদি নানি বক্স বাজে, কমান্ডার চাচা কিচ্ছু বুঝতা নায়। তাইন মনো করবা নানি মতি মিয়ার ঘরো গান বাজে। কিতা অইলে পাউন্ড দিবো, কিন্তু বক্স পাইতাম কই? বক্স তো সব তালা মারা। আমার গেছে খবর আছে, কমান্ডার চাচা ঘুমাইলে তাইনর আর কুনু খবর থাকে না। চাচার কোমর থাকি চাবি বার করিয়া বক্স বার করা কিতা কুনু ব্যাপার নি? আমরা তুমারে সাহায্য করমু। ওরে বাবা, চাবি হরাইতাম। জানোস নি আমার আব্বা কে? আমি পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডারর ফুয়া অইয়া বাপের পকেট মারমু। ধরা খাইলে প্যারেড করাইয়া আমারে জান বার করিলিবা। আরে ভাই, ইটা একটা মিশন বা ভাই। আপনে কমান্ডারর ফুয়া অইয়া একটা মিশন সাকসেস করতা পারতা নায়? আমরা sound system ready করমু, আপনে খালি বিট ছাড়বা। কটাই চাচার ফুড়ি বুশরারে খবর দিমু, তাই জানালা মুখায় খালি আপনার ট্যালেন্ট দেখতো। হাছা কইরায় নি? বুশরা আইবো? ঠিক আছে, হাতে আইজ রাইত খেলা অইবো। আমি চাবি হরাইমু, তুমরা বাগান পরিষ্কার করো। ফুরুতে চুরি করবো, আর আমরা বক্স লইয়া ভাগমু। বাদে মতি মিয়ারে কইমু, ফুরুত আইলে বাগান নষ্ট করে, ডবল লাভ। কিতা রে? তুমরা ইনো কিতা ফুসুর ফুসুর কররায়? এক কাম করো, গিয়া এনার্জি ড্রিঙ্ক খাই। আইজ রাইত ডিজে ফুরুতর নানি সাউন্ডে পুরা ডালিমছড়া কাঁপবো। ইয়ো, ইয়ো, check, check. Oh my god. এক কাম করো, আটো, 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 আটো। ও ইয়ে, ইয়ে। ও ডিজে, ডিজে। ও ফুরুত রে। ও। বসো, বসো। ঘুমাই গেছো? এরে, ঘুমাই যাও। আমিও লাইট নিবাই দিছি, বুঝছো নি? লাইট জ্বালাইয়া ঘুম আয় না। আর কারেন্টর যে বিল আয়, এর লাগি নিবাই দিছি। ওলা কিপটার ঘরো বিয়া দিছইন আমার বাপে। আন্ধারর মাঝে হুতি রইছইন ভূতর লাখান। আমার ডর করে রে, কিপটা দেখো। লাইট জ্বালাও না কেনে? হায় রে হায়, ইনো ডরর কিতা আছে? এখন যদি আন্ধারির মাঝে চুর আয় নানি, খালি পকেট দেখি আমারে 10 টেকা দিয়া যাইবো। আর আন্ধারির মাঝে নানি, আমি চিন্তা কররাম আমার বুশরার বিয়া লইয়া, আমি যে ডিসিশনটা নিরাম, নিরাম, এগু পর অইলে ডিসিশন নিতে পারতাম নায়। আন্ধারির মাঝে ডিসিশন নেওয়া যায়। কিতা বিয়ার ডিসিশন নিরা? আবার কিতা ও ফুরুত নি? হায় রে হায়, খালি ফুরুত করি তুমি চিন্তা করিও না। ফুরুতর বাপ অইলো কমান্ডার মদরিছ আলী, বুঝছো নি? আস্তা এলাকার মানষে চিনে। তার লগে যদি আমি খাতির জমাই লিতাম পারি নানি, তে তার আলমারির ভিতরে দেখবায় পুরানা পুরানা, পুরানা পুরানা, পুরানা পুরানা কিছু টেকা পয়সা আছে। যদি খাতির জমাই আমার ফুড়ি বিয়া লইতাম পারি, তে দেখবায় তার সম্পদর অর্ধেক মালিক কটাই মিয়া। ও মাই গো মাই, কি জাত বুদ্ধি দেখো তান, কমান্ডারর ফুয়ারে দামান বানাইতা। যে কমান্ডারে সব সময় কয় আমি সাবেক আনসার কমান্ডার, আর বাইরাইয়া তুমারে গাঁও ছাড়া করবো, আর ফুরুতরে দামান বানাইতায় নানি, আস্তা দিন রাইত যখন ডিজে বাজাইবো নানি, তখন বুঝবায়। হায় রে হায়, যদি হে ডিজে বাজায় নানি, আমি লাইট নিবাইলিমু, আন্ধারির মাঝে গান হুনমু, বুঝছো নি? আন্ধারির মাঝে গান হুনার মজাউ একটা। আচ্ছা, যে কথা কইতাম আছলাম, তুমি এক কাম করবায়, মদরিছর বউর গেছে গিয়া নানি, আমরার যে বিয়াইন অইতো, ই হেলেনা বেটিরে নানি একটা তেলর পিঠা খাওয়াইবায়। কুন তেলর পিঠা খাওয়াইবায় জানো নি? আমি যে বাজার থাকি আনছি নানি, না, ইগু কাম নাই, তুমার বাপর বাড়ির যে তেল আছে নানি, অউ তেল দিয়া তেলর পিঠা খাওয়াইলিবায়, বুঝছো নি? একটা সম্পর্ক গড়ো। হরো ইখান তনি, আমি আর এখন তুমার লগে মাততাম নায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ডাকাইত আইলো না, মতি মিয়ার গরু ছুটলো। হে? ছাড়ো, ছাড়ো আমারে। কমান্ডাররে বিয়াই বানাইতা। একটা বিলাইর শব্দ হুনিয়াও তাইন ডরাইন। ডরালুক কোনানর। দূর হ, আমি ডরাইরাম না। কইরাম, চুরে যদি হামাই আমার লুঙ্গি লইয়া যায়গি, তে বাদর লুঙ্গি যে লইতাম, পেশাব পাইমু কই। এ, পেশাব পাইতাম। আমি তো ডরাইরাম না, এক কাম করো, বাত্তিটা জ্বালাও। দেখি, বারা কিতা ঘটলো। আমি পারতাম নায়, তুমি যাও। কমান্ডারর বিয়াই অইতায়, একটু সাহস দেখাও। হায় রে হায়, একটা টেকা বাঁচানিত গিয়া মনে হয় জানও যাইতোগি। হ্যাঁ? তার বাদেও আমি তো কমান্ডারর বিয়াই অইতাম, একটা হুঙ্কার দেই। এ, ঠাকুরে! কি গো ভাই? এ রে হুনো, আমি কিন্তু কমান্ডারর বন্ধু, কমান্ডারর বিয়াই অইরাম, বুঝছো নি? আমারে চিনো নি? আমি অইলাম কমান্ডারর বন্ধু কটাই। বুশরা? ও বুশরা? বুশরা গো? ও বুশরা? কে রে? তুমার লাইফটা আমি ডিজিটাল করবার লাগি আইছি। আমি ডিজে ফুরুত। তুমি আবার ইনো আইছো কিতার লাগি? আব্বায় যদি দেখইন তুমার আর তো ভাঙ্গি। যাও ইখান থাকি। ও, লিটনের ফ্ল্যাট নাই, চলো আমরা দুজন মিলে প্রেম করিতে যাই। ও ইয়া ইয়া, চিকা চিকা boom boom boom, Chika চিকা। ও ইয়া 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 ইয়া। বুশরা আমি আর লগে আছে আমার বক্স, তুমি আমি বিয়া করলে খাইমু শুধু চকলেটর বক্স। ইয়ো ইয়ো ইয়ো। ও, be my DJ queen, ইয়ো ইয়ো ইয়ো, ও ও ও। ইয়াল্লা রে, ইতা কিতা তুমার গান নি না বুলডোজার? এরে, গান উন বন্ধ করো, আর নাইলে আস্তা ফাড়ার মানুষ উঠি যাইবো। ও ফুরুত ভাই, তুমার গানের সুর পুরা কমান্ডার চাচার বাঁশির সুরর লাখান। বিটটা একটু কমাইয়া একটু স্লো মোশনে গাও না। হে না, তুমি কিন্তু বুঝছো আমার কদর। এরে বুশরা, দেখো তুমি আমার ট্যালেন্ট। আমি লন্ডন যাইমু নানি ডিজে পার্টি করাত, তুমি যাইতায় নি আমার লগে? আমার বক্সর ভিতরে নানি তুমার লাগি একটা সোনার আংটি আমি লুকাইয়া রাখছি। সোনার আংটি? খাড়াও, তুমার ডিজে বক্সর লগে আজকে তুমারেও আমি ঠান্ডা করমু। ইয়াল্লা, আসমানো তুফান জমি গেল নি, আসমান ফাটিয়া মেঘ দিল, হ্যাঁ? ইয়া, আমার গেঞ্জি ভিজি গেছে। স্পিকার মনে হয় ভিজি একবারে শর্ট সার্কিট অই গেছে। কিলান লাগে, সোনার আংটির স্বাদ, এখন তো পানি দিছি। আবার যদি আইছো নানি, তে পান্তা ভাতর ফসা পানি তুমার উপরে ঢালমু। যাও, ডিজে দামান ইনো না উবাইয়া নানি, যাও, বাপর লগে গিয়া পেরেড মারো। ফুরুত ভাই, তুমার হিপ হপ তো এখন পপ পপ অই গেছে। মাথাটা মুছিয়া বাড়িত যাও, নাইলে নিমুনি অই যাইবো ভাই। বাদে আমার চাচা উঠিয়া কইবো, আনসার কমান্ডার থাকতে আমার ফুয়ার ঠান্ডা লাগলো কিনা? বুশরা, তুমি কিন্তু পানি মারিয়া নানি ডিজে ফুরুতর মনটা ভাঙ্গিয়া দিলাইছো। এর লাগি মনো করিও না, ডিজে ফুরুত করলাম রা বেটা, করলাম তার না। কিন্তু আমি কিন্তু কাইল ঠিক আইমু, একবারে রেইনকোট পিন্দিয়া আইমু। আচ্ছা, আজকে তো তুমারে পানি ঢালছি, আবার আইলে নানি পান্তা ভাতর ফসা পানি তুমার উপরে ঢালমু। বালা বালা যাওগি কেন? এইরা, ওই চিকি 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 চিকি, broom broom broom, চিকি চিকি চিকি, broom broom broom. চিকি চিকি। বাজার করতায় কিতা? হায় রে হায়, বাজারো তো যে দাম, মাই গো মাই, মাই গো মাই, যেতা তার দিবায়। বুঝা যায় যে মন পকেট থাকি আনা মাল দিয়া পয়সা লইলিতো। চুরা ফুয়াইন। আল্লাহ, খালি এক ওই সরকার। সাবেক আনসার কমান্ডার আর সাবেক পুরানা গুন্ডা একখান অইছইন। দেখ কুন যুদ্ধ শুরু অয়। হ্যাঁ, কমান্ডার। তুমারে দেখি অখন বাজারো দেখা যায় না। ফুয়ারে লইয়া বাড়িত কিতা পেরেড করো নি? তুমারে দেখি আনলে শরীলর মাঝে জ্বলে। কিতা কইলায়? কটাই ভাই, গতরো জ্বলতো কেনে তুমার? আমারে দেখলে তো গাঁওর মানষর বুক ফুলে। তে গতরো জ্বলে কইলায় কেনে? খবরদার, আমার লগে ফাইজলামি করিও না। আমি অইলাম পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার। আমার কমান্ডে আস্তা কোম্পানি কাঁপতো। রাখো বে তুমার কমান্ডার। এরে, গত রাইত তুমার ফুয়া আমার জানালার কান্দাত গিয়া নানি কিতা একটা গান গাইছে, লিটনরও ফেলাট নাই, কার লিটন কে কিতা বুঝছো নি? ই গান হুনিয়া আমার ফুড়িয়ে ডরাইতে ডরাইতে অবস্থা খারাপ। এরে হুনো, তুমার ফুয়া একটা পাগল বুঝছো নি? আর অউ পাগল ফুয়া লইয়া অত অহংকার কররায়। কিতা কইলায়? আমার ফুয়া ফুরুতরে তুমি পাগল কইলায়? আমার ফুয়া ফুরুতরে তুমি পাগল কইতায় পারো না। কিপটা কটাই মিয়া, আমার ফুয়া অইলো ফুরুত ডিজে, হে অইলো একজন ডিজিটাল আর্টিস্ট। অবশ্য তুমার লাখান কিপটা মানষে, যে মানষে তেলর হিসাব করে, হে আবার মিউজিকর কিতা বুঝে? ডিজিটালটা চিতা, তারে মানষে দেখলে আসে, কানর মাঝে কুত্তার লত একটা লাগাইয়া ঘুরে। আর তুমি বুলে কমান্ডার, কমান্ডার যদি তুমি, তে নিজর ফুয়ারে ঠিক করতায় পারো না কেনে? হুনলাম রে, তুমি তুমার অউ কমান্ডারিত বুলে নানি লেফট রাইট করতে করতে ডেইনো পড়ি গেছলায়, আমার হালার বেটা। কুন হারামিয়ে কইছে? অগুরে আবার সামনে আনো। কটাই ভাই, বেশি মাতিও না। আমার ফুয়া ডিজে অইতো পারে, গান গাইতো পারে। আমিও কিন্তু পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার। আমার এক হুঙ্কারে কিন্তু আস্তা গ্রাম খালি অইযিবো। ও আমিন, দেখলে নি? সাবেক গুন্ডা আর সাবেক ডিজে কমান্ডারর খেলানো জমি গেছে। মনো অয় কটাই মিয়া মুলাদি খেছি দিবো রে ভাই। না রে ও ভাই, কটাই মিয়া যে কিপটা, মাইর একে খাইবো বেটা, মুলা ছাড়তো নায়। এ রে কমান্ডার সাব, গলার আওয়াজ লামাও, আর তুমার ফুয়ারে থামা, বুঝছো নি? না অইলে তুমার ফুয়ার নামে আমি বিচার দিমু মতি মিয়ার গেছে, বুঝছো নি? আমার ফুড়ি বুশরারে কেনে ডিস্টার্ব করলো, যুদি বিচারে না অয় নানি, আমি পুলিশ আনিয়া থানাত দিমু, পুলিশে বান্ধিয়া নিবো তুমার ফুয়ারে, ও কইলাম ও। পুলিশ? আমি তো তারার উস্তাদ আছলাম, আমারে পুলিশর ডর দেখাও নানি। হুনো কটাই ভাই, আমার ফুয়া ফুরুতালে যে সময় লন্ডন যাইবো, গিয়া বড় ডিজে অইয়া আইবো, অউ সময় তুমি নিজে তুমার ফুড়ির বিয়ার প্রস্তাব লইয়া যাইবায়। তখন আমি কইমু, কিপটা কটাই, অ্যাটেনশন, পিছনে ঘুরো, কুইক মার্চ। তুমার ফুয়া লন্ডন নায়, এরে হুনো, আগামীতে যে কাম করইন নানি, তাইন জেলো যাইবা, বুঝছো নি? ঘরত চাউল নাই, ডাইল নাই, তেল নাই, আর যে ফুটানি কররায় বাবার পুতে, বাজাইরা ডিজে। কিপটা কটাই, আমার সন্দুকো যে টেকা আছে, তুমার লাখান 10 জনরে আমি কিনতাম পারমু। যাও, ভাগো আমার সামনে থাকি। আমার কমান্ডিং মিজাজ যুদি বিগড়ি যায়, আমি কেউরে চিনতাম না। আমার মিজাজ বিগড়ি যাইবো। বিগড়ি গেলে, বিগড়ি গেলে কিতা অইবো? এমনে, চিনি তুমারে। কিতা করবায় তুমি? না, আমি আর যাইরাম না। ফুরুত বলদরে তো আমরা ডুব দিছি। এখন হে রাইত 12টার সময় তার বাপর সন্দুক থাকি সাউন্ড বক্স লইয়া আইবো। ও রমজান ভাই, বক্স দি আমরা কিতা করতাম? আমরা কিতা ডিজে গান বাজাইতাম নি? হে আমি, তুই আস্তা একটা মাখাল। আমরা ডিজে গান বাজাইতাম কেনে? আমরা বক্স অগুন চুরি করমু, চুরি করি মতি মিয়ার গরু ঘরো থইমু। বাদে বিয়ান তুবালা গিয়া মতি মিয়ারে কইমু, দেখউক্কা আইয়া, ফুরুতে আপনার গরু চুরি করার চেষ্টা করছে। ওলা অইলে তো কাম অইবো। চাচায় যে সময় বক্স পাইবা, ও সময় ফুরুত আলীর কাম শেষ। আর কমান্ডার চাচায় যে সময় হুনবা তাইনর ফুয়ায় চুরির বদনাম লাগাইছইন, ও সময় তো তাইনর ফুয়ারে তাইন গাঁও থাকি বার করিয়া লাইবা। অত সহজ নায়। কমান্ডার চাচায় চিল্লাইবা, কইবা, "আমি পাকিস্তান পিরিয়ডর আনসার কমান্ডার, আমার ফুয়ায় তো চুরি করতো পারে না।" তখন আমরা দুইওগিয়ে সাক্ষী দিমু, ফুরুতে পাও টিপি টিপি বাগানো ঢুকছে। বক্সটা যুদি আমরা বেচিলিতা পারি, তে তো বাক্কা টেকা পাইমু। ফুরুত ভাইয়ে কইছইন, বউত টেকার মাল। বেচা তো মে পরে, আগে ফুরুতরে ফাঁসাই। ফুরুতরে যুদি ফাঁসাইতাম পারি, তে কটাই মিয়ার ফুড়ি বুশরার লগে আমার বিয়ার পথ একবারে পরিষ্কার অইযিবো। বুশরায় কিন্তু ফুরুতরে মনে মনে ভালা পায়। যুদি ফুরুতরে চুর সাব্যস্ত করিলিতাম পারি, তে তারে ফুক দিবো। ঠিক কইছো ভাই, ফুরুত আলীয়ে তো বুঝের না, তার লগে আমরা আছি না তারে পিছেদি বাঁশ দিরাম। বেচারা ফুরুত আলীয়ে মনো কয় চাবি এগু আনার লাগি বাফর পাওর তলে তলে ঘুরার। হেই, হেই, আস্তে মাতবি, আস্তে মাতবি। অউ দেখ, কমান্ডার চাচার ঘরর বাত্তি নিবি গেছে। ফুরুতে মনো কয় রে ভাই মিশন শুরু করিলিছে। এই, আমরা অখন মতি মিয়ার বাড়ির পিছে গিয়া উৎপাতিয়া বওয়া লাগবো। আর ফুরুতে যখন বক্স লইয়া আইবো, তখন আমরা কাম সারিলিতাম অইবো। ঠিক আছে ভাই। আয়, আয়। ডিজে দামানরে অখন চুর দামান বানাইমু। আয়, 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 আয়। ও আল্লাহ, ইগু আইজো তো ভালা লাগের কেনে। আব্বা ইগুরে লুকাইয়া থইয়া, ইগুর ভিতরে বলটা রাইন্দা হারাইয়া থই দিলা না কিতা? আল্লাহ, হারছিলাম আব্বার লাঠির তলে পড়িয়া চাবি চুরি করাত গিয়া। না, অইছে না। ইগুনো থাকুক, পানি এক ফুটা খাই যাই। শান্তি রে, শান্তি। ও আল্লাহ, আমার স্পিকার গেল কই? আমার স্পিকার কে নিল? নাকি তোর মতি চাচার গাছর ভূতে উতে নিল কি? ও আব্বা, ও আম্মা, আমার স্পিকার কে নিছে কি বা? চুর, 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 আমার স্পিকার নিছে কি? আমার স্পিকার নিছে কি? আমার স্পিকার কে নিল? ও আব্বা, আমার স্পিকার, চুর, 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 আব্বা, ও আব্বা। চুর, চুর, চুর। মদরিছ আলীর এরিয়াত চুরি। মদরিছ আলী সাবেক আনসার কমান্ডার থাকতে তান এরিয়াত চুরি। এরে, আমি বুঝলাম না, ফুয়া ইলা চিল্লার কেনে, বাড়িত কিতা ডাকাইত হামাই গেল না কিতা? ডাকাইত? ডাকাইত অউক আর জিন অউক, আজকে তারে আমি পেরেড করাইয়া মারমু। এই ফুরুত, সুজা অইয়া খাড়াইয়া আইয়া রিপোর্ট কর। দূরো, তুমার ইতা বাদ দেও এখন। ফুয়া গেছে কই, অগু আগে তুকাইয়া বার করো। আব্বা! আব্বা! আমার বাক্স চুরি করিয়া নিছে কে রে? এই যে তো জঙ্গলর আড়াল তনে আমার অত বড় বাক্স খান চুরি করিয়া লইয়া গেছে গি, আমি শেষ, আব্বা। এই হারামজাদা, বক্স চুরি অইছে বালা। এই, তুই অত রাইত করে আমলো, তুই বক্স লইয়া জঙ্গলো কিতা করছিলি? আর তুই আমার সন্দুকর চাবি পাইলে কিতা? হ্যাঁ? চুরি করছস নানি? চুর অই গেছস। ও আব্বা, অখন গাইল দিবার সময় না বা, আগে চুর ধরো, আর না অইলে ফুরুত আলীর ডিজে কেরিয়ার একবারে শেষ। চুপ! আমি কমান্ডার থাকতে ই এলাকা চুরি অইযিবো কিলা, হ্যাঁ? হেলেনা, চলো, পুরা এলাকা ব্লক করতে অইবো, আর নাইলে চুর ভাগি যাইবো। আমি মদরিছ আলী কমান্ডার থাকতে যুদি চুর ভাগি যায়, তে ডিপার্টমেন্টো থাকার মানে আছিল কিতা? গাঁওর যে যেখানো আছো, সবে যার যা কিছু আছে তাই নিয়ে বের হও। আমরার এলাকাত চুর ঢুকছে, চুররে ঘেরাও করতে অইবো, তারারে দি প্যারেড করাইবো, বুঝছো নি? ডিপার্টমেন্টাল আইনে তারারে শাস্তি দিবো। ফুরুত আলী, আরামে দাঁড়াও, সোজা হও, প্যারেড করো। Left right, left right, left right, left right, left right, left right. কিতা রে রমজান, আমিনুল, তুমরা কমান্ডারর ফুয়ার মালামাল চুরি করিয়া, হ্যাঁ? কিতা করছো চিন্তা কররায় নি? কমান্ডারর নাকর ডগার মাঝে চুরি, কমান্ডারে তো বরদাস্ত করতা না। খানোখা চিল্লাচিল্লি করিও না বাবা। আমরা চুরি করছি না, আমরা চুর ধরছি। মাতটা পরিষ্কার করি তুমরা কও। তুমরা ই রাইত করি ফুরুতর বক্স অগু লইয়া, ই তুমরা আমার গরুর ঘরো তুমরা কিতা করছো? চাচা মশাই, আসল কথা অইলে গিয়া আপনার গরু ঘরর অউ ফুরুত ভাইয়ে হিং কাটতা আছলা। আমরা তো বাধা দিছি, তাইন ডরাইয়া বক্স থইয়া ভাগি গেছইন। বাদে আমরা বক্স অগু ফারা দিরাম, যাতে রাইত পিরাইত হিয়ালটোলায় নিতো না পারে। কিতা কইলে? ওরে বাটপারর দল, তুমরা আমারে বুদ্ধি দিছো বাগানো শু করার লাগি, বাদে আমারে চুর বানাইরায়। আব্বা, ইতা আস্তা হারামি, আমার বক্স চুরি করছে বা। কমান্ডার সাব, দেখরা নি, এরে হুনউক্কা, এ করলোটা কিতা? এ চায় মতি ভাইর ঘরো চুরি করি দিতো। আমি তো মনো করছিলাম আপনার ফুয়ায় গুনানি একটু পাগল, পাগল অইলে ঠিক অয়, কিন্তু এগুলি কি আর আস্তা একটা চুর, এগুলির গেছে আমার ফুড়ি বিয়া দিতাম না। কচাই ভাই, মুখ সামলাইয়া মাতো। কমান্ডারর ফুয়া গান গাইতো পারে, ডিজে করতো পারে, কিন্তু চুরি করতো পারে না। কমান্ডারর রক্ত চুর নায়। এই রমজান আলী, তুই যদি চুর না হস, তে তোর ই ফাড়ইগু কিতা? আমার গেছে তো লাগে ইগু রিমোট। এই হুনো, যা রিমোট ল গিয়া। এই ভাই, দে, দে, পাগল। রিমোটেও প্রমাণ করে, বুঝছোইন নি মতি ভাই? রিমোটেও প্রমাণ করে, চুরি কিন্তু ফুরুতে করছে না। চুরিটা আমার ফুয়ার বক্স, অউ তারা চুরি করছে। এই ফুরুত, জি আব্বা। স্পিকারটা অন করছাইন নি রিমোট দিয়া? ও মাই গো, ও কমান্ডার ভাই, ইতা কিতার আওয়াজ? মনে অর যে আসমান ফাইট্টা বাজ পড়ের। আপনে তাড়াতাড়ি অউ আওয়াজটা বন্ধ করউক্কা। বন্ধ কর, বন্ধ কর, বন্ধ কর, বন্ধ কর। কিতা রে, কিতা করছো? আমার ফুয়া ফুরুতালিরে ফাঁসানির লাগি তুমরা চক্রান্ত করছো, হে? আমি সাবেক আনসার কমান্ডার এখন বাঁচিয়া আছি, ই এলাকাত অত বড় চক্রান্ত আর অইতে দিতাম না। রমজান, আমিনুল, তুমরা অইলায় দোষী। আর তুমরার শাস্তি অইলো, তুমরা এক সপ্তাহ গ্রামর রাস্তা আছে না নি, অউ রাস্তা তুমরা ঝাড়ু দিবায়। ফুরুতালিরে কইরাম, বক্স পাইছো বালা কথা, কিন্তু গ্রামর মানষরে শান্তি নষ্ট করিও না। মতি ভাই, শাস্তি আমি দিমু, কারণ আমি সাবেক answer commander, departmental আইনে তারারে শাস্তি দেওয়া লাগবো। রমজান আর আমিনুল, এখন তুমরা কানো ধরিয়া ফ্রক জাম দিবায়। আমি বাঁশি বাজাইমু, তুমরা বাজার পর্যন্ত ডান্স দিয়া যাইবায়, আর লেফট রাইট করবায় কুইক মার্চ। এই, দুইটা খাড়াও, খাড়াও, খাড়াও। আরম্ভ করো। কানো ধরো। প্যারেড করবা অখন লেফট। কিতা কটাই ভাই, হ্যাঁ? এখন তো প্রমাণ অইগেলো আমার ফুরুতালি সম্পূর্ণ নির্দোষ। আমি সাবেক আনসার কমান্ডার, যদি আমার ফুয়া দোষী অইতো, আমি নিজর আতে তারে জেলো দিলাম। ইখান ঠিক কইরা। এরে, আমিনুলে আর রমজানে তারে যেভাবে ধরছে, আমি তো ডরাই গেছলাম। আমি তো মনো করছি ফুরুতালি মনো করছি। ওগো, খালি ডরর কথা কইলে অইবো নি? ফুরুত ফুয়ায় যে সাহস দেখাইলো, গ্রামর আর কুনু ফুয়াইন্তে তো ইলা সাহস দেখাইলো না। আর ডিজে গান বাজায় ঠিক আছে, কিন্তু ফুয়ার মনটা পরিষ্কার। ও কটাই ভাই, আমার ফুয়া কিন্তু অত খারাপ নায়। আপনে যুদি রাজি অইযাইন, তে বিয়ার দিন তারিখ ঠিক করিলিতাম। আর দুই প্রতিবেশী যুদি এক অইযায়, তে চুর ডাকাইতর ডর থাকতো নায়। বিয়া তো দিতাম, কিন্তু আমার একটা শর্ত আছে। বাবা ফুরুতালি, আমার ফুড়িরে তুমার গেছে বিয়া দেওয়ার বাদে তুমি কিতা অলা বক্স বাজাইয়া কিতা ডিজে গান বাজাইবায় নি? এরে হুনো, আমার কিন্তু একটু সমস্যা আছে, আমার রাইত আবার ঘুমানি লাগে। বাস আছে। আপনে কুনু চিন্তা করবা না, আমি এখন তনে হিপ হিপ বাদ দিয়া নানি, ইসলামিক বিট আর বিয়ার গান মিক্স করমু। আর বুশরায় যদি কয় নানি, আমি ডিজেগিরি বাদ দিয়া আপনার লগে বাজারো দোকানো বইমু। আমার কুনু অসুবিধা নাই, আমি রাজি। আপনারা যেখান কইবা ওখান। আপা মুখে কিচ্ছু কইরা না, মনে মনে ডিজে জামাই পাইয়া যে খুশি। ঠিক আছে কমান্ডার, আপনে যখন আত বাড়াইলিছইন, তে ফুরুত আলীর লগে আমার ফুড়ির বিয়া পাক্কা। তবে একটা শর্ত আছে। এরে, দাওয়াতি বেশি দেওয়া যাইতো না, দাওয়াত, বুঝছইন নি? কারণ অইলো গিয়া, চাউলর দাম খুব বেশি। কটাই ভাই, আপনার কিপটামির স্বভাবটা গেল না, বুঝছইন নি? কমান্ডারর ফুয়ার বিয়া, বুঝছইন নি? সাবেক আনসার কমান্ডার। ই সারা ডালিমছড়া গ্রাম দাওয়াত অইবো, কেউ বাকি থাকতো না। আর হুনউক্কা, কুনু ব্যান্ড পার্টি বাজাইতাম না, আমার ফুয়ার বিয়াত খালি ডিজে গান অইবো, ডিজে গান। ইয়ো ড্যাডি, আপনে কিন্তু সেরা। আর চাচাজি, আপনে যদি চাইন নানি, আপনার লাগি আমি স্পেশাল ভাবে একটা কিপটা বিট বানাইমু। আপনে ই বিট হুনলে নানি, চাউল ডাইলর কথা আপনার মনো থাকতো নায়। তাহলে বিয়াই, আপনে পান সুপারি লইয়া আউক্কা, আমরা ঘর সাজানি শুরু করি। তাইলে তো মিশন সাকসেসফুল। ফুরুত, অ্যাটেনশন। বুশরার সামনে স্যালুট দেও। আইজ থাকি তুমি অইলায় ডিজে দামান। অবশ্যই। দেখরায় নি? হেষে আল্লাহ তাআলায় আমরারে এক করিয়া দিছে। এখন তনে আর জানালার তলে গিয়া গান গাওয়ার দরকার নাই। এখন তনে নানি তুমার সামনে বইয়াও নানি ডিজে মিক্সিং করমু। থামো তুমার ডিজে মিক্সিং। এখন আর ইতা করলে অইতো না। এখন সংসারো মনোযোগী অও। আর আরেকটা কথা, আব্বার লাখান কিন্তু রাইত বিরাইতে বাঁশি বাজানি যাইতো না। ও ফুরুত। আরে না, আইজকু তো স্পেশাল রাইত, তুমার লাগি নি আমি একটা romantic DJ mixing বানাই আনছি। ফুরুত, ঘুমাই গেছত নি? সুজা অইয়া খাড়া। আমার ইনো কিন্তু ঢিলামি চলতো নায়, বুঝছো নি? সকাল 6টার সময় উঠিয়া পুকুরি পাড়ো গিয়া প্যারেড করা লাগবো। হায় রে আমার কপাল, বাসর রাইতো আব্বার কমান্ডারগিরি শেষ অর না। ও আব্বা, এখন একটু রেস্ট দেও বা। এরে আস্তে মাতো, মাতিও না আর। হেষে আব্বায় যদি তুমার মাত হুনিয়া বিগড়ি যাইন, তে আস্তা রাইত তুমারে দিয়া প্যারেড করাইবা। এরে, আমি একটা জিনিস বুঝলাম না, তুমি কিতা পাগল অই গেছো নি? রাইত 3টার সময় তুমার ফুয়ারে ডাকরায়? হুনো, ইতা বাদ দিয়া নানি তুমার অউ কাপড়গু খুলো, খুলিয়া গিয়া হুতো। এলেনা, তুমি বুঝতায় না, আমি অইলাম কমান্ডার মানুষ। আমার ফুয়া যদি নলস অয়, তে মানষে কিতা কইবো? আপনারা কিতা কইন? আমি অইলাম পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার। আমার লগে কিতা ফাইজলামি নি?